ပစ္စည်းများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်စလန်လေးကတော့စိုက်ရည်သူစော်ဝင်းနိုင်ရေးသားထားတဲ့မိစ္ဆာဒီပတီအန်ဒီရဲ့ဆွတဲ့စလန်လေးရဲ့စစ်သိမ်းပိုင်းလေးပဲဖြစ်ပါတယ်စိုက်ရည်သူကိုလည်းထူးခြားစွာတင်ပါတယ်ရှင်ပစ္စည်းများခစားနာဆင်ပေးကြပါအောင်ရှင်ဒီယူသိသူဆွတဲ့ channel တစ်လေးကိုလည်းမိစ္ဆာများ subscribe လုပ်ပြီးတော့ဗေနာခလောင်းလေးကိုလည်းနှစ်ထားပေးခဲ့ကြပါအောင်ရှင်တမောင်းနေချင်တော့တူညီချင်းချောက်တာနဲ့လျှင်မြန်စွာဆွတ်တင်ပေးတယ်ဟဲ့ကမစုပ်လေးနင်ဘာလောက်တာလဲခြေရစ်တက်မှာသူမကိုလိုက်လံတိုက်ခိုက်တယ်တူချင်းချင်းမှာသူရတိုက်ခိုက်မှုကိုဂရုမထားဘူးတမောင်းတန့်ကိုဆုံးထိတင်တယ်တဲ့ခါကျင်းနေတို့ပေါ်ပြင်းနေတဲ့ကြောက်ပြားကြီးကပေါ်ကိုပြန်တက်သွားလေဟာကျင်းနေတို့တာမီမှာဟုန်ခနခုန်ထားကြတယ်ကျင်းနေမှာအတွင်အပြင်နဲ့တန်တိုင်မြောက်ခုတ်ဖြတ်ဖြစ်တယ်ဒါအလွန်ကောင်းပြီတော့ကျင်းနေရဲ့တန်အားကလည်းပဲထုတ်ကောင်းမလို့ပေါင်းစဲသုံးပြုတ်လိုက်တဲ့ခါမှာဆော့ဆော့မဖြုန်ခဲတဲ့တန်နိုင်များခဏရင်မဲ့နေပြီကျင်းနေမှာသူ့ကိုလင်းတက်ခိုက်ဖို့ပြင်ဆင်နေတဲ့ရှင်သူတယောက်ကိုမြို့မလောက်ဝတိုင်ကျင်းနေချက်ထုတ်တယ်တရားချိန်မှာပဲစွန်ဟိုင်းရဲ့လက်ချက်နဲ့ရှင်သူများလည်းကြောက်ဆုံသွားခဲ့လိမ့်ပြီမမေကျွတ်နှစ်ယောက်တွားကြည့်ပေးလိုက်ချောင်းရင်တက်ကိုတားရှင်းမယ်ရှာတယ်တော့ကျမတရားမပြူရှင်သူတွေကိုချစ်ပြဖို့အရေးကြီးတယ်ကျင်းဒီမှာ6ရင်တရလက်ဝါချက်3ချက်ကိုခြောင်ပြီးတဲ့နောက်ချစ်တော့ဖြစ်ကန်တယ်ဆူရဆော့အော်တဲ6ရင်တလွင့်သွားတယ်ပါဇက်သွေးများအထွက်တယ်မိစ္ဆာကြီးကတော့မြတ်တာဆွမ်းအချင်းစရာကြီးကိုဖိုက်ထုတ်နိုင်ဖို့ကြိုးစားတယ်မြတ်တာရှင်စရာကြီးမှာမိစ္ဆာကြီးရဲ့ရှင်မနေပြီးတော့ဟန်တာတက်ခိုက်နေစေပဲနောက်ဆုံးမှာမိစ္ဆာကြီးလက်ဝါတန်ခါချက်ကိုအားကိုရိုက်ထုတ်တယ်လောက်ဝတိုင်ချက်မြတ်ကအလုံးပြစ်ထန်တော့ကြောင့်ခုကတက်ခိုက်ဟတာနေတဲ့မြတ်တာရှင်ဆရာကြီးမှအနောက်ကိုဆုတ်သွားတယ်။ထောက်ကမိစ္ဆာကြီးချင်းဒီထုံလက်ကနေရောက်လာတယ်။ချင်းဒီမှာမိစ္ဆာတိပတိဟောင်းဖို့တင် जा ပေးခဲ့တဲ့အစင်မြေအေးတဲ့လောက်ဝတန်ခွက်မြတ်နဲ့မိစ္ဆာကြီးကိုတိုက်ခိုက်တယ်။ချင်းဒီတုံပြတဲ့တန်ခွက်ကသူ့ရဲ့အေးတဲ့လောက်ဝတန်ခွက်နဲ့ခက်စစ်စစ်ဖြစ်နေလို့မိစ္ဆာကြီးမှတစ်ချက်တော့စဉ်းစားတယ်။လောက်ဝချင်းထစ်တဲ့ချင်းမှာပြစ်ထန်စွာပေါ်လာပြီးတော့မိစ္ဆာရဲ့လွတ်စင်လက်ကြတယ်ကျင်းဒီရဲ့လက်ဝါနဲ့ထိတွေ့ချိန်မှာသူ့ရဲ့လက်ဝါတပြားအချစ်ပြတ်ခံရလို့အလွန်အံ့ဩတယ်ကျင်းဒီမိစ္ဆာဆောဝါတုံးလိုက်တဲ့တန်ကွက်ဘာတန်ကွက်လဲအစမြေအေးတဲ့တန်ကွက်ဘာမင်းဘယ်တင်ခဲ့လဲဘာလို့လဲမင်းကဘသူတင်ပေးလိုက်တာလဲပြောစမ်းပါခမရအံ့ဩမယ်ဆိုရင်လည်းအံ့ဩတော့တယ်။ကျုပ်ကအစစ်မြစ်အေဒန်လောက်ဝကိုတင်ပေးခဲ့တာတော့ခမရရဲ့ဆရာဟောင်းကြီးအဖို့အုပ်ပေါ့ရှင်းလား။ဘာ?မိစ္ဆာတိပတိချောင်းဟုတ်လား?ဟုတ်တယ်။ तू ကမသိသေးဘူးလား?မသိသေးဘူး။ဒါဆိုရင် तू ပဲမှလဲ။မပြောနိုင်ဘူး။ကောင်းပြီလေ။ဒါဆိုရင်လည်းငါလည်းငါလုံးကဆက်လို့ရမှာပေါ့။မကြခင်မှာကျင်းနေတို့လက်ချက်နဲ့ပဏာဖွဲ့ရသူတွေတော်ရုံလက်ချက်တည်ဆုံခဲ့တယ်။ကျင်းနေရဲ့တန်အောင်ကိုတွေ့ရတော့ဖွဲ့သားများအားလုံးသူပြတ်တယ်။ကျင်းနေမှာတခိုက်နေနဲ့မှာတပ်ပွဲရှင်နေကြည့်တယ်။ဟေးဟေးမိစ္ဆာကြီးဘယ်ရောက်သွားပြီလဲ။သူရဲ့အော်တန်ကြောင့်အားလုံးတခိုက်နေသူများစစ်တမ်းသွားတယ်။အထက်ရတိုင်းဆရာကြီးနဲ့အောက်ရတိုင်းဆရာကြီးတို့ကလည်းတခိုက်ရှင်ကိုရက်နာတယ်။အားလုံးသောလူများရဲ့အယုံကတော့ကျင်းနေနဲ့တက်ပွဲခွင်ကိုတလှည့်စီရှောက်နေတက်ပွဲအားလုံးရပ်ပြီးကျင်းနေထံကိုအယုံရောက်နေကြစမှာပဲကြံဖွဲ့သားများကြောက်လန့်တကြနဲ့ထွက်ပြေးတယ်ကျင်းနေဝေကြည့်တော့မိစ္ဆာကြီးသာမကဘူးဇီဝဲဝံချောင်းဝေချောင်းရင်တက်နဲ့ဖူကန်းတို့မတွေ့ရတော့ကျင်းနေမှာချက်စုံအပြေးထွက်တယ်ဆရာကြီးရှိစင်ဆရာကြီးကျင့်စိန်ဖန်ချောင်းရင်ရှူလာနဲ့ကန္တမနဲ့မယ်မြတ်တာဆွမ်းအချင်းဆရာတပည့်နှစ်ယောက်လည်းချောင်းအနောက်မှာကျင်းနေနောက်မှာလိုက်လာတယ်ဒီလိုနဲ့ဆဆောကတိုက်ပွဲပြင်းထန်စွာဖြစ်ပါခဲ့တဲ့နေရာမှာတက်ရှိလူတယောက်မှမရှိတော့အလောင်းခေါမြသားကြံခဲ့တယ်။မကြခင်မှာပဲတိုင်းမိတ်ဆုံခမဆောင်တွင်ကိုကျင်းနီရောက်လာတယ်။ကျင်းနီမှာအခန်းတကားပေါက်တွေကိုကြည့်တယ်။မြင်ရတဲ့ပြင်ကွင်းကြောင့်သူ့ရင်ထဲမှာခံစားမှုဖြစ်သွားတယ်။အခန်းတွင်မှာမိဆာကြီးဟူကန်ဇွေးဝတ်တို့တော့ရောက်မိဆာကြီးကနေရာကပ်ပစ်တွေကိုဖွင့်တယ်။ကဲတို့သွားကြမယ်။ပြပြဆူဆူမိစ္ဆာကြီးက
อยากขังกับคุณผู้ช่วยเลยดีเลยใช่อยู่ล่ะปุ่นตาไปด้วยจินที่เขาเองเนี่ยข้าเรียกชาวโรจินนี่ไม่ทราบจุดแต่ใครเด้อไม่ทราบจีกาจินนี่แต่ก่อนยาวคู่ข้าชาวไทยเนี่ยไม่ทราบเนี่ยจินยังรู้เนี่ยดีมาหูการเรียนซื้อวันดูการเล่มยาวขันดึงกับคุณพี่จ่าเลยจินนี่ก็เอาให้ตาไปด้วยคงรอตาไปแล้วว่าตาจะได้ใช่เด้อจินนี่จีมาซื้อวันการก็ช่องเลียจินนี่ยันแล้วว่าจะก้าหูการตัวที่เด้อหูการเล่นชาติสองตัวเลยทุสิมาลุยที่คู่วันลาไปด้วยตัวมันสับเปลี่ยนยาคู่พันสวัสดิ์เลยตัวเราชุลเลไหมชุลเลสุดโต่งหลาตัวเจ้าซื้อวันมาชักกันชักกันปาลาเลยซื้อวันกูตัวตาลงตัวเด็กได้ช่องอ่ะมาเชื่อลิมยันทัวร์ลาเลยคำสั่งดิจิตอลพม่ากูจะรอแถวกูแอบเจ้าเปียชิไหมชุลาเขาเนี่ยปีนเอาตัวเมาช่องอันเสียวตุ่มโบเลยช่องอันรถไฟมาตาเลยช่องดิฉันละตัวเลยซื้อวันมาและเจ้าเตยส่งตัวแกลิบีจินนี่ยาเราไม่ทราบจินเนตแต่ขยันแล้วอาจินที่ด้วยบิดานามาไม่ทราบจินทุกคนลงตัวยืนตัวเลยคำยาแต่ยาเจ้าเนี่ยเป็นแม่ด้วยอาการเราติดเราก้าวเนตีปะล่ะไม่ทราบจินมาไม่เคยจินเนตตัวจึงหัวยับแต่ขยันพูดได้เด้อจินนี่มาเปียวมีรอซึมีเอ๋ดันละว่าแต่พิษที่ได้เชิงใส่เน่จินนี่แต่ฉันยาโกไม่ทราบจินฉันได้คุยกันในสมชิดเอาแต่ฉันยาออกไปดอกนอกโกใส่หลังเคยใช้ยังตัวเลยตัวยังไปเอ็นจิซ่าสบยาตัวไปดอกฉันไม่จำมาได้บีนิมมุตโกตั้งยาสาวจีทุจาระเลยใช่ตั้งดีไปดีจีไม่ทราบจีโกชิมจะเลยปะเอาเด้อเอาเด้อตั้งดีไปดีจีโกได้ไม่ลงเช่นน้อยจะโดนเลือดแหกโกอะไรไม่ทราบจีโกนั่นเอาซิมจีไหมไม่ทราบจีโกตัดเย็บโบตียอดปลาไว้อดจ่าเลยจินนี่ฉันได้มาเล่าจ่ามีเน่อะกูรู้ตัวเองสอนในเตียงแม่พี่กูฉันได้มาตั้งยกขันสายาเลยไม่สาจีสุดในตุ้มยัวตุ้มมันเตียงตัวกูกูพยันตั้งแม่ลืมอยู่ไปแต่ข้างลงอาจารย์ตาเป็นใจละอ่อนได้เส้นยืนตันเนี่ยจันนี่ดูกูที่เราไม่เคยจีเนี่ยจันนี่มาไม่สาจีจะว่าตาเท่าไปหรอแกไม่สาก่อยคำยันตรงดามิจ่าเตียบุษย์ดรอพยาเตียตาอายุจูบไปหรอมันเตียงเข็มปามยันเปียชินดีเลยลูกตาอาลงมาจินนี่ยาดาจีไม่ทราบจีเอชเนโกหุ่นตัวแม่เชงโกไปซ่อมยาจ้าเลยจินนี่มาไม่ทราบจีโกจีบีจะส่งเตียเส้นสามบีเลยตัวโกมันแต่จะแม่ตัวดูฉันน่าเป็นไรปีรอลูกก็เตรียมเป็นเสี่ยงจู่จ้าไปดาก็มาได้เลยแกเจ้าเบ้เตียบ่เจ้าเนท่าบาร์หรอขมยาโกเจ้าตัดฉันในเซมิชูขมยาโกตัดฉันน่าควรเป็นไรปีคำยาลุติไซเตเน่ลูกก้องเดียบยำเชฟโพจงเปียวเล่นเน่นับไปดอเจ้าโรบอทาแรนจุนยาด้วยกุเล่เพียบเจ้าผ่านสิลุสุดออกมาเลยจินดีแยบจอเน่เพียบมือจออาลงอ่างอ่อเลยทว่าคำไม่สาจีเมียวในจอจีบไปดอทบเพียบเจ้ากว่าแค่เลยจินดีมาเดียมาแม่ก้องเงยเซจ่าไปดอมันโดนพลุชนเน่อูซงตรีวุลาตุมาเสียจียี่สิบเอจินนี่ไม่ตุกโขลไล่เด็บบ่เลยเข้าป่าเลยตัวตัดเชือกไปเลยไปอาลวาจินนี่ว่าเสียสูจาเลยคำนี้เราลุ้นชนะไม่ทราบจีกูแต่เราไปพบเขาปุ๋ยละเข้าเด็กน่าปีดอปาชิติเลยชาวอีแตนเน่ชาวอีดูเลยไม่เอาพังปีดอพี่เบ้เดี๋ยวเราเสียชาบะตัวพันบีรับจะเป็นผู้จงมันไม่เบาไม่ทราบจิโรลุบิโอตัวใต้ที่พิจิกรรมจะนำอะไรเต็มบุคำยาเรากู้ใช่ไหมเสตเต็มสอบานเนี่ยไม่ทราบจิยากู้เชิงการทราบบีรอน้องมาเลยแม่สะสมในองค์เป็นส่วนใหญ่ตู้กองเชื่อบีรอใต้ยี่หลักขันจิมาเต็มยาเป็นบาเมลจ่อกระดิบเนี่ยแกดุนยาก้าเป็นจรุนลองควายจ้าสุเปียบีรอจินี่มาตัวยาสกัดตัวมันไม่เท่าตัวเบเน่และกันน้ำจะทอดแค่ได้กันน้ำมันนั่นแม่ชุลเลฟันชาวยูโนะมันน่าพัฒนาจงเพียงกุชอดจิ้นดิวมันตัวยาเราจีกองเล่เชื่อตัวยาทักตาเป็นแดดดูใบเอ๋เขาเดือดเสียไอ้สสวับเสด็จตุตโดเล่เสด็จเลือกฉากแค่ปมแม่สสวับเชกาเล่ตุตโดเล่กูเสด็จเดือดเสียไปเล่
ตัวรอดูรูปแบบลูกชิ้นลงมาบ่จันทร์ตุเรการอไปจันทร์จะมาเลยปัญหาหน้าถนัดเจ้าพายมาจินทร์ทุกข์ต่อไปเดินออกไปมาแต่เราก็มาเชียบยาวแค่ไหนก็นี่กูหันเนจินทร์กูและชอบผู้แก่จ่าเนสยาจียี่สิสยาจินเซกันดามานั่นแม่ชูลันเนพันชาวยูนุมาจินทร์เนี่ยปัตตานีตลุสาป้าไม่ยาวปีเดาะไม่ซาจีชาวยูแต่ช่างวยด้วยแต่ในงานเลยสงสารยกทรัพย์ยากเว้ยเนี่ยจีนี่กูชาลมด้วยได้ส่งเสียจียี่สิเนี่ยเสียจีใส่หนูมาตอนนี้หลักขันจีกูจิ้มปลาแม่โชว์ตั้มมาเนี่ยตาเป็นแม่เช่นดาวกลุ่นแค่เนี่ยจีนี่ยังตื่นสนามไม่เช้าจีนี่ตื่นกูและเลิกส่งเสียงชาวพุทธใจเนี่ยไปชูร้อยกุยมาตอนนี้แต่ฉันชินละเลยที่รู้เนี่ยจีนี่บางมีอาสากูชาวพุทธส่งเสียงขยันมาชูร้อยเมื่อพ่อขันนี้เชื่อวิชาลาเลยกันดามันนั่นแม่หรือมาเจนี่กูชาวเวสโซนชื่อกูชนะไปเด้อตัวมาเมื่อพ่ออย่างเด้อเอเชียนเดซิเดชอลิตรีมาอินเดลซิสิยาเลยกูลาเลยสลับพ่อเชียงยาวโดชูลามาตายออกจากเลยพ่อมิงเกเรตาเลยมาอารมณ์ชอบมาขันยาลาเลยกันดามันนั่นแม่ยาวโดตื่นมีเลี้ยวชาวจุนโลตามีไปเกเรตายออกจากเลยมือพ่อเป็นแม่ชูลันดูมาวันตายมืออภิวาโรไม่เช้าจินี่ตียาวตีลาชนะมาตีเดียวจิโรเน่คลื่นน่ารับได้คันนี้เชิงกุยเช้าลาเลยแต่มีชูละแต่มีได้จินียาไม่กล้าร้องมาไม่รู้ยาเตบุช่างจื้อกุ้งเมย์เน่ปีเดออารมณ์โยลุ่มยาตีแค่ลุยเชียงก็ยังสการีไปเล่ามีอภิวาจามเป็นสาวกูตัวเรามาด้วยเว็บุอากูจินี่ตีลายเย่ก็สารีอารมณ์กูปีตัวมาบ่ตาเป็นแม่เป็นลูกแบบสลับสลับตาเป็นหน้าขนาดมาเลยเอ๋ตาเป็นเลี้ยงตัวท่าพี่ว่าลาบาร์เลยตาเป็นเลี้ยงพันชาวเย่ตาเป็นเลี้ยงโตเป็นแม่เด็กบีตาเป็นเนี่ยมันมีตาสวยหนอเป็นแม่บีโดไออยากทำมาเลี้ยงมันติดใจเลยพันชาวเย่มาเปียกเลยเอ๋จินี่ยาตรีสนาคุณพิจารณาด้วยไม่ไม่เสร็จแต่มาถึงเนี่ยจินี่ยาเสียเปล่าลืมมาไม่เลยมาก่อนตัวตู่ที่เราไม่ใส่จีและกว่าแต่คนชอบต่อมาไม่เป็นติดสุยเนี่ยอ๋อคุณมาตรีอะไรตมีโดดว่าซาเซียหรือโตวยาอุ้มไหมจะมีรับพระชาวเย่ทายามาทายาได้จะมาเลยโตยาสาบแหวนเนาะอากูจินี่อยู่เลยสจับว่าชิดเลยโอ้แม่พี่มาเลยใส่ตัวกาวุฒนาเรียชาวตมีจะมาเยกัดที่ไข่นะอาเล่ตอนแน่เดบีนาวเธอแน่เซลฉันเลยใส่หลังน้อยอยู่มาใช่ไหมตุ้มายาสการมาส่งให้มาพี่บ่เอาขอตัวชุดเดียจ้าเลยเช็ดเช็ดแม่ลูเดียเอ็มป้าว่ามาปล่าเลยต้องยอดตาเอ็มป้าว่าบอกเลยจีบีเราไม่ทราบของนับชุดตัวเลยตัวเราจีนี่ไปแม่เมย์จะมาเลยดูแล้วยอดตาพอมันจะตามเสียใต้ผ้าถามีจ่าเลยสกาวไม่สนไหนขวานตามยิ้มยันในเพื่อใต้หนีมีจ่าเลยเธอเสียมาข้างด้วยมาเคลื่อนกุญแจใจอะไรแม่เมย์ไปฮักคลีเลยตาตัวตายสันดีชุลกาวบุยเดคลีเลยบอกตายตาเลยจินี่มาไอ้ยาขวานตาเนี่ยไอ้ขันด้วยกูอันเลี้ยมยาวบุยรอช่างจุ้ยกูปวดฉีดทลายเลยจินี่มาเคลื่อนกูอยู่บุรันนันเฉาเลยช่องบอกขันยาบุยรอชุดเสียตาเลยกูจีบุยรอวันนี้ว่าตามเช่นบิดาอโก้แมรี่ชอบตัวนั้นเลยอโก้จะมาดูอาลูกเซปุ่นเลยบินดูเซปุ่นในจานเป็นสุดาอโก้ตีบาร์เลยมันยอมเป็นสุดแม่มันน่าเพื่อนนายจักรทั้งแค่ด่าไม่สาจีนอโก้ไม่ยอมเลยแค่รูปะเฮ้ยล่ะมีก็มีดีล่ะมันมิวตาเล่ซาเจมที่เด็กกับทั้งพวกเยาะมิซาจิเลอะที่กูชอบเล่นสุดาตีกูจ้าเกเรตาเด็ดตาเล่สงสัยเนี่ยแต่การเล่นสิกูชอบเกเรตัญญาโรขณะจ้ามาตาไอเดือดหลุดตัญญาลุทาจิโรตากูชอบตั้งแม่ลูกกูตุยาเลยมาดูแลกูดูชิมาเล่มิซาจิไปดิจิบอกตุเดียวถอยลาตาบ้าปุ๊ชาวยีแต่เด็กชาวอินเล่ปาเลยตัวยาเจ้ากูตาตีดอตัวและได้ปองแดงไว้จ้าต้าที่ตัวละเช่านอที่ตัวเลยต้าเล่นรอต้าทับไปเถอะชอยินแต่เนชช่วยดูแต่ใครเดินไอ้ที่ใช้มาไม่ใช่จีกาต้าหุ่นใดเด้อ
ี่ยทำมาตั้งแค่แพ้อันเนี่ยจีเน่เออแน่แน่ชาวอินเตอร์เน็ตชาวเวกูเชนซองเทียจ้าวตั้งแค่ไหนเน่ตอนนี้เอาเรื่องต่อเราไม่ทราบจีเน่ชิมยังไงเน่ตู่เต้าชงไงเน่ตาตู่ตะไลปีละเต้าขลุบามันมีตาให้อันเนี่ยจะเช้าตู่ขดตามันได้จับบุตาตู่บลูโลเคเลยเสถากองแน่ลูกค้าพี่โพจูซาผมยิ้มยิ้มพิบยาเคเลยประเทศมาอุตายเอตาเลยอยากหาคนมีเขาจีเราซุบจะได้ไหมตาสติจ้าแกด่าฉันเลยไม่สาดิปริจิโนลูซัวลาซามยกหน้ามาฉันเลยพงยิ่งจ้องจ้องโกรธน้ำยาได้ไปพงยิ่งจ้องไปช่วยงวยพ่อเรียมพี่สิริกุลลูกตัวจ้าเลยตรงพี่มาจิโกจะลาไปลุสุดเลยฉันลาเรียมพี่สิริเนี่ยพระนามพ่อจิโกจะทุ่มทองมีร้อนตั้งแล้วก็มาบัวยันล้มแบบลุตรินจ้าเลยถ้าชาวโบตาที่โกมยันซุบยังแกด่าไหมที่เขาไปชักแค่มาตัวยาตัวเองก็เล็บที่น่าสนใจเป็นแม่ตัวที่ไม่เจ้าที่เขาเรียนแพ้ยาต่อป้องหนึ่งเลยมันตีเบาแม่บีตายเสียจีของฟูโซอลังเกซาแดปแต่ปีพาตัวเองจ้าตีเลยไม่เจ้าตาชอบอังการอบที่ทำไรชาหนาไปเอาล่ะตุ๊บเอาเวลาไปซอยน้อยพิจารณาเรื่องอารมณ์ไม่จากคิดชื่อต่อมาตีจ้าเลยเสียจีจีเสียโดนเนี่ยก็ไม่เป็นด้วยตีละด้วยผู้ชายชาวมันพอบูตาตรงเนี่ยว่าแต่ยี่หลักขันยี่จะมาพกเกสรลงเบอร์เนี่ยแต่ยี่หลักขันยี่จะมาพกส้มยาลายไปเท่าไหร่เท่าไหร่ตาเป็นได้ทราบมาได้เลยสนาลาสนายันเนี่ยรอคุณท่านพัฒนาเจ้ามาที่บางส่วนได้ส่วนเนาะตาโรเอซิลูมิจารูฮัลโหลเลยตาตาเขาท้ายพัฒนาเจ้ากูกูจะเชิญต้องมาเหมากูไม่ใช่จีกูต่อชายมาบัลลูชามาเลยตาตู้เด็กกูสร้างหน้าไม่เจ้าสู้ตาเราเก่งไปอากูยามาปอการเขาเห็นเนาะตาจีลาขยิบจีบ้าเขมาไม่ใช่จีโรอุสุกุด้วยมาตีจาเลยไอเล่ไม่ใช่จีกูด้วยมาพิมพ์เสนอเลยด้วยเอาชายอย่างบอกจริงดีมาอารมณ์กดดันสบิดอชอลีมาทอดาเด็กขี้ดิ้นเด็กไงเลยตัวกิลิปมาชิดะตั้งกรุ๊ปนี้ก็จะรอดปั้มชิดะตัวไปบ้างหุ่นจึงหุ่นจีเด็กตัวยังเช็คขั้นละมาลุทยาบินล้วนเลยจริงดีทายามาลิมยันทาเลยวิรอดตั้งกรุ๊ปสิวเล็กขนาดเจ็ดพลาเลยจริงดีแต่อากาอารมณ์กดก้าวหมุนเด็ดด้วยนักชาติเราตัดในเช็คในเช็คในเช็คกูจะตัวเลยตังกงบ่มาเปียรอตอนนี้ตัวการะนักกาปลาติกงมันติวสลับเจ้าเก่าในเซจินีมาเชกาเจนีตูไปตัวไปวามันติยารออ่อนเลยตัวรอเช่ายึดแบบตัวแย่ไปมาลุยดึกเพื่อจบไปเด้อตัวไปสู้หันดาติกุตัวยารอเช่ายึดเล่นตัวเลยตัวแย่เช่นมาเจนีตูกุตัวยารอปมุ่งอ่อนเลยเฮ้ก็มีฮักเด้จบปะปาโลเลยเจ้าของอยากดูรถแต่อ่อนตัวละมีลูละเตี้ยละลูบอบอยากลูบอบีโดนทุเรศชนะเตะแค่บีมาหกละแต่เตะเตะโลกูคำย่าเนี่ยสกับย้อนหน้าพอแต่ยาจีใจยาบีดอเจ้าหน้าจีเทโกจะต่อกระร้างไม่กล้าเป็นเตะในเตะไปละคำย่าโดนเป็นเตะเตะแบบเนี่ยเจ้าเตะเลือดแบบเช่นไปเลยคำย่าโรกูหิชิบีมาเจ้ากาเตะเช่ามาพอคำยาคูไปต่อผู้เลยหูไทยพ่ออยู่ต่อมุกไปต่อเราผู้เลยรถเสียจีตายดีปีชารู้กูกุญยไปเอาบ่ชาวสุดาผู้เจียวไม่ได้งาพี่ยามาละมาเปล่าๆละมาเปล่าๆถ้าสวยนอคำยาตัดพี่ยามาบ่ที่แม่จีนี่ไม่อ่านพี่ชายกงตัวบีกว่ากงตัวบีไม่ไล่ติสมาไม่ก็งับมันตัดเฉยบุชาวอินเดียกายชีพีระตุลาวาตันพิษที่ได้ยินใส่เนี่ยแล้วอาชีพที่แต่มาจะลองสอบปลาเลยชาวอินเดียจริงดีกูอ้อสอนกิจบีเลยเป็นใจอะไรกับจะตุ้ดตันได้ปะล่ะเนี่ยสโลว์อัตตาจิตยิงชีพีระทำมันตะไคจาเลยเนี่ยตาแล้วอาชีพกับพีระอาชีพใหญ่เนี่ยเจนี่มาอัดด้วยอากาศตะโกนเท่าไหร่
สุชาติอัตนาดูใช่ตาลุ่ยสินตัวเลยเธอคะตัวจริงดีกาใช่ตาของตัวพิรัจจอบไปเด้มาลงเลยชาวเว็บมาเลยจริงดีมีเยอะสบายละเจ้ากูในสมดีเนี่ยตีไปตลอดขมยาเจ้ามีเดาอำมาได้เพี้ยไปสวยหน่อตีเพี้ยมาตีจ้าเลยเอตาสวยหน่อตัวเตะไปเพี้ยไหลสกาเปียวแต่ในชิมอตันจินดีเลจิโดลุตงยาวชาวเววีรอที่บ้านลับมาเสียจินเดียวตัวเรียยังลงมาสุชาอย่างต่อป่าเลยอดุยาดันลงกูเก้าเมตุดิเบขมยาขวัญจวันไล่ชานะด้วยเมตุดอเลสินเตลัยลิบยาอ๋อมีงานในด้วยชินะเตชินลงในดูได้เหรอล่ะถ้าจะเมาดีลาไม้เดียวกันเป็นตุดิเลยใช่ป่ะเนี่ยงานเลยมึงกูอาทิตย์พี่เอาไม่สบายไหมที่บ้านปกวาโรที่บ้านเนี่ยตายรอกายเขาสองพาราดลามาลูกขอเลยตัวรอฟุกกับแพ้เจ้าเย่เจ้าได้เสียดอจีบาซาลาลามาลูกขอเลยที่มาตัวไงเจ้าตัวรอเจ้าตัวเนี่ยปูป้าไม่สวยใช่ไหมเจ้าตัวคุกเข่งตีไหมอ๋อขมยาตัวดีหรือล่ะถ้าขาจีนีมันขยิบเส้นได้ใครเนี่ยลามาเจียนก็ลงเอเคตัวเลยเจกันเดลลุ้นสินโทรจ่าเลยมิเตไปเนาะดูดิอาลามาเจกันเจนี่ก็ทำลายสัตว์ได้แค่ไหนตัวยาได้แค่บุกการเลือดกูแบบที่มีเนี่ยนอกส่วนนอจินดียาได้ก่อนยาโก้ตัวมันขนาดโน้บุตัวนอกของคนทับบีดาจินดียาแต่ก่อนได้ก่อนที่ตัวเลยเรื่องงานแบบยาลีตัวเลยชาวเว่ยคำยาเป็นลมลุ่มได้ละชาวเว่ยมาจินดียาและเดือดมาจะเกิดเพียบปาราเลยชาวเวคำยาเชนว่าเจ้าโดดได้แค่ได้และฉันก่อนจะควันรัดเจ้าเยซูต้องเปลี่ยนไหมเปลี่ยนซะไม่สาจีเป็นมาเลยแกเปลี่ยนซะจะดีมาฉันแม่เธอก็ตายอาณาสนองแล้วจีกุดเพี้ยทุ่งใส่บีเด้ชาวเวจีกุดต้องไปเสียไหมจะดีสวยไม่โชว์สับบีเด้ดีมาชาวเวก้าฉันต้องยาอ่านเนี่ยตัวใหญ่ปากก็แทนเลยทว่าค่ะช่างเวียจะมาถ่ายมาตัวมียาดันและซับปะทอนหลาเลยจีนีมาไม่ใส่จีนตีโกอับจีนเธอและสุนทรคติมาแต่แพ้จอลาไปแต่ไม่แม้ตีสนามเจ้าทว่าค่ะจีนีตั้งเปลี่ยนเวียจีนบ้าแม่สิวชอลาเลยทว่าการยี่สิบบาทตัวหัวตาสว่างจูซูเลยต่อไปเฮมีตั้งยี่หลักการผู้เมืองก็มีเช่าหลาระอาลงมาไปเช่าบ้านหลังลุโซใหญ่หนากูมาไปเสียยาโดเลยเสียจีจะน้องไม่ไปดูเช่าหลาระมาด้วยตีกุ้ยจะรู้เรื่องส่งมีละเอส่งตลอดชีวิตจะน่ารำเนื้อตาชิ้นสวาเสียไปไม่ก็จีเฉินจูจ้าเปียดกูรอตั้งเสียจีที่เล่าไปเอออาลงช่องประมาณเนี่ยเอาเงินมาเป็นลามันตีเบาไปเลยไม่สาจีนต้องจะมาสรุปละเข้าได้สิยัยตู้เนี่ยปัตตาโลปาจังทูเลยพาไม่ใช่เบาตู้ยาตัวนี้สานากับยอดชิมลาบยาวเนี่ยเออไอ้เราเลยเสพมันในบ้านได้กว่าสิยัยจีไอ้แต่ช่องในบ้านเลยสิยัยจีเสร็จตัวก้าวไปไปรอจินดาสวาชิสยาจะไปเช่าหลาเลยฮ่อเสียจิโร่บาลาลาลาโยนาแน่ต่อไปจินดีแหละเช่าดีบาลาเข้าบาเลยจะมาโดนน้องบาบาลาตุรีชิเดะตุรีเลยโอ้ก็แค่ใครจีเลยกาโร่ไม่ไปละมาฮ่อโจ้าเปียเสียจีละมะฮู้ตาสอโกชอบอะไรต้องกับมันตีเลยมันรู้ต้องกับมันเลยชอบอะไรตัวเดียวเล็กแต่จำบทต้องกับมันนะตาสอยมือตัวบาลีแกบาดจุ๊ยแย่น้องไม่ได้บาดเลยตะก้าพูดไปเลยถ้าขาดตัวมาตะก้าพูดไปเลยอารมณ์อ่อนตัวเลยตัวรอ
จริงๆยังพอดูกูจีช่วงไหมเดียวกันหรอหัวฟุ้งส่งตายที่ไปดีเจ้าจีเอ๋ก้องส่งหัวฟุ้งส่งขับยาเสียจีมันเตะบุนอ๋อเอ๋มันตัวเริ่มยันด้วยหรอพ่อจริงๆยังหัวฟุ้งส่งชุดตาสาบยอบีร้อนเข้าด้วยกูเวลาเลยช่วงก็เลยแบบเดียวๆในตู้แยกพักแค่นำมาเป่าเวลาเลยแกตายที่ไปดีจีชิบยาด้วยกูยิ่งส่งชิบยาเลยเผาตอนที่ไปเจ้าจีโก้แก่ๆร้านเจ้าสุบาร์ตตุ่นเตยตัวพิสูจน์ได้ที่กูจ้าลูสามนาขันดาวชาวลาเร่แล้วพิจารณาขันดาวกูชาวดอกประตูมาเป็นชูเจ้าเล่จีชินใส่เปล่าลูกข้าวพุ่งจีได้อดีตมาหัวฟุ้งส่วนใหญ่จอเร่ก็มีสิ่งที่เป็นเด็ดแต่แม้เสียเสียเรื่องบางที่ไหนเด็ดตั้งเลยชินเอาตัวอะไรตอนนี้แม่เจ้าตัวโควิดเราเช่าได้เสียขอตัวอะไรที่เจ้าเสียจีอาพันลูกมาพูดเยอะแก่เลยอายุเยอะจังก้าลูลูชินจะนัดทำเพื่อแม่เชื่อจุ้ยเชื่อใจเรื่องของน้องว่าชอบใจสิเนี่ยลูรีมจะนัดเดียชิลล์เอาซีอุสส่งยูกูตามเย็นจะจูซาระกูตายดีไม่ได้จีว่าฟุ้งส่งจะบอลาบิสโร่แต่เราการสิ่งเดียวกันก็เป็นกูจะเล่นอะไรบอลาลาสิเนี่ยมาเนี่ยเจ้าเล่อันลูแบบจะเล่นถ่ายแกเจ้าเล่ตายดีไม่ดีจีบจะลาบิสุดแต่ทีกูเรียกหลักจารย์แต่พวกเขาสองเรื่องสิ่งตัวเปลี่ยนไปตัวตัวบ้าทำไม่รู้ชื่อเลยตีเอาบ่จีโร่เนี่ยน้องต้นเดียวชาวโดจีเจ้าขนาดลาเร่ตายนี่แหละคันจีกูสาดินจีบ้าแมนเดียวชาวลาบิทศมาตายดีไม่ดีจีว่าฟุ้งซ่านจีนี่จะด่าสวัสดิ์เสียดเป้เสียยิ่งสิเสียยิ่งสิเนี่ยตอนนี้หลังขยี้ตัวเองขมยาอาลงซึ่งมีบอกตะเขจาร์เลยตายเอาหลังจาร์เลยตายไม่สุดหรอกกูดีตายนี้หลังขยี้กูพี่เบี้ยเอาไม่เอาซึ่งสาวยาเป็นเสียยิ่งสิเสียยิ่งทายาดูกูอาลงยังกูซาจงค่ะจะต้องติดจับพี่จ้าลูกบาร์เลยจงอันลินเนี่ยจงยาจะคุยพี่บาร์เป็นแต่หากเราชั่งพบกูดีจีหลังขยี้มาตอนนี้ไม่ได้จีพีช่วยเช็คขยะตัวกูน้องรักหลานจีกูเลยอ่ะแม่เจ้าที่ยาดูการเด็กพี่เราหูยไม่ขับเบาพี่เราเจ้าตาชอบอะไรจะได้โดนเดียวกูเลยตอนนี้ไม่ได้เตะชาดูตัวปังวิวเข้าฉันแล้วมันพิบ่าวพอขาดช่วงการรอวันตาเลยช่วงการรอวันเดรเลยอากูที่ตอนนี้หลานขยี้กูจีนี่ยังจะมุ่งเอามาพูดเลยพี่เราจะมาไปต่อมาพิบ่าวเลยที่ตอนนี้หลานขยี้เอาไปยืดตัวเราตุ้มยาอันลุยกุญแจอาเป็นผู้กู้จะต้องจดจ่อและเข้าจุดสูบาร์เลยตายเจ้ามอริมาสับยอดดีเฉยงานชาวลาบีแล้วจีมาเราชาตัวเลยใจมั่งหัวไปตุ้มยาเส้นละตัวจ้าเลยจงการรอเจ้าเพื่อกองสองช่วยได้ช่วยท่าห้อมาปีช่วยดาวกูเจ้าดาวลงมาให้อัตตาเด็ดดูว่าอยากเสนอโพกว่าแล้วคงเวลาเลยตรงเดียวพิจารณาแต่ใครจ่ายเลยตรงอันเลี้ยดูไปถ้าเป็นแม่ขนาดจ่าเหรอทางกองสูตาลาเลยตายกว่าลิซเซียชิมยาบีได้ขับมาช่วยท่าห้อรู้สึกเลยจ่าเลยตายไม่สวยดูเจ้ากูชิบยาลุยเย่ยังส่งมือแกจับอ่ะเจ้าหลับไหมแต่เมฆาจ้าไม่ยาสาเสียจังหวะมาทว่าจินียังบุญยากุจิบิโร่ตัวไม่ตีละจินีตีเด้ที่บ้านลามาจิเบ้โอ้ที่บ้านเด็กบิโร่ที่กูลาแกด่าละไม่ต้องเอากูมาเลยที่เกาจีก็สกากูน้ำไม่ท่องไปไหนไม่ซาจีเอากูเด็กที่บ้านเราไว้ช่วยได้ปะล่ะที่เขาจีกูเชื่ออยู่มาเป้ที่เขาจีกูเชื่ออยู่มาเป้ขนาดนี้เหรอซื่อซื่อยาออตเตอร์ได้ดูดูทางงานสมะกุ้ยมีเบาลุ้นสินละเลยลามาจีอันนักแทบใจมากกว่าเซกโกบุฮันพิสิมากุ้ยเล็กกว่าลุยตัวกูชาวละเลยตัวเราเอาอย่าไต่เสียจีเทียไต่เสียจีดูเป้ปีเราโจจ้าอยากดูคนเราไต่เสียจีเป้โจตัวละวันลุชินตายที่ปีชาดูเดียวหุ่ยยุ้ยขับมาไหมลามาจีหมาเจ้ามังคุดดำยันได้ใครเด้จังบ่พ่อยาเรียนละวันชิมยันได้ใครปีเดียปีมา
เอาตอนนี้ดูดูลามาจีกุ้ยเส้าลุยตัวอะไรฟ้าฟูส่งมาเส้นมันจะมาแตะพี่บีเด้ฮ่าฮ่าฮ่ามาโจจ้าเปลี่ยนเสียจีหุ่นชิบยันรู้ไปเด็ดดูเด้โจจ้าเปลี่ยนเสียจีมาลุยชิโกยังใส่บุชิโกดูทลาเลยเอาเพียงสองชิบอตัดจีเด็ดดูดูลุยเอาเปลี่ยนไปกุ้งละดูโกคงร้องวิญญาณลาเลยอาลังอ่างออกตัวเลยเฮ้ไม่สาดดีปีจีไม่อยากที่จะรู้ก่อนลุชิโลล่ะตาพ่อเฮ้เฮ้มาถึงมาบ่เรียบย่อไปดีเด้แต่เสียดายก่อนเลยติดจิตหาไม่สาดจีกูมาถึงมาไม่ชนไหนอาลุยเบี้ยวเงินเดียกันจินดีถอยชะลาเลยกูยิ่งต้องคะแนนตบบ่ไปที่จะรู้ก็จินดีเนี่ยไปที่เดิมมาเลยเออเช่นเดียวกันเราก็สู้มาละปัญหาเจ้าใหญ่หนอเป็นด้วยยังใส่ผัวเก่าสมัยตาเป็นแม่พ่อผู้ส่งทำยาซีซ่าจำปีเด็กกูจีดีถอยไปเลยยังใส่มาก็มันล้มหอบูแต่ลองกายอันที่โซจิโกกาเกะพูนับปีเด็กกูเกยซาแต่ลองกาตาอันลอยยังต้องสู้จะมากริชูพอดามหอบูทศมาลอยยังดึงกูตัวดีกูชอบละเลยตีพี่ได้ผมตัดหาเลยทศรู้ว่าจีดีกูเลี้ยงขอเลยเดี๋ยวจะชอบตัวอะไรเสียจี้ไปตื่นมาเลยเจ้าไปตื่นไปวาสุราถ้าเจ้าอยากเป็นสกาเรกาปุยจีเด็ดจีดีเขาแก่เสียไปสิบะอากูกู้เล่นมาสีแดงไม่สาดดิบดีสุดเลยลูกยมากูมันลงดีแดงแบบเพียบๆไม่ตัวยาสายยาเป็นจีดีนับปีเราเป็นกูติดหาปัวอากูกู้เล่นมาสีแดงไม่สาดจีสุดเลยตัวตั้งร่างกายตาเรที่มาทาตัวหูซึมหอบูจีดีมาเออลุลุบซะไปหาบีเด้ถ้าส่วนตัวไปดูเลยตัวลงแค่ได้สังหารเดินดีบ้านเราก็ได้หูซึ่งกดตบีเราตัวกดตูไม่สามารถเดินไปขึ้นกันได้ลุยช่องมาปุยาจู่ก็สุดาตันจะมาลุยสุดเดียวไปดีจังกูชอบยืนเดินเดียวไปตีเลยจงการตันลอกาจีกูจะใครแค่ได้ในบางยามสัตว์ในเบบเบตันลอกาจีเฉยด้วยชิมเอ็นไตลุลุตันลอกาแดงกูได้ดีเซ่ขนาดยาวบุบีไม่สามารถเดินจีหูซึ่งจังกูสนใจกากูลุลุยมาจู่กูยังรู้ว่าจะเรื่องกูไม่เป็นที่แค่ยาละเสียใจกูหลุดหลับหยับย่ำยาระจนนอนตัวอับดับมาตามบุชิบาร์เลยจนนอนยันตัวในแค่ได้เสด็จกูจะต่อสู้ยาบุชิชาไปเลยแต่ได้ดูดูบาเบจู่ก็หาลุงมาสานได้ช่วยมาบุด้วยกูพิวพิวลุงจู่แค่ได้ตัวลงแค่ได้อันนี้น่าจะหลับสายตัวตาล็อกการ์ดอีบีรถทุบไปกันจ้าระแต่จังบุจู่ก็หาแต่เตรียมยาไม่สาดิบดีจิบฉลาดไปเบตุกตุลุยมาจู่ก็สุดากูลุงตีมือเข่าอุ้มแม่เนหุ่นเสียงสลับบีรถให้สาวดีแก่ระเบแกจีดีเฉยไม่ใช่เด้อลุยออกมากูอันใดได้บีเด้อตัวยันที่ได้ประมาณสุดท้ายแล้วเต็มที่ได้พอกูแต่ลองกาตาเด็กกูอาลูพี่กูชุบยาเลยปะตาสุยไม่ประมาณลุยอาลูอันนี้เป็นชาติตัวจริงไหมสยามที่อาไม่สาดดิบดีหางมาบ้าจีมาเข้าปูละเข้าแต่ลุเล่เจ้าอาลุเล่ประมาณแต่ย้อนเส้นตัวแค่ไม่ยากาแต่ลองกาเจเฉยกูด้วยไม่บีเด้อกูโดนโลกจางแกนะแต่เป็นแม่เจ้าแม่ถือไปว่าแล้วสุดท้ายกูประตูมันไม่ติดเสร็จเลยแต่ลูกตาเรียกเจ้ากูไม่เลสันได้ไม่ดีจ้าบ้าสิที่ข้าเราเจ้ากูเดินดอกกันในปีนอพลูมากูจะมาทอดดอกปุ๋ยลุยซุปจะถามไปบีแกต้อนเราไปลุเลยจีดีจะลาเลยเสียชีโร่มาจีดีหัวยาวชิดใหญ่เกศากูจีเลนซ้อนสุดดีปีตัวบีแกจีดีไม่ต้อนชิบใหญ่กรีดอเป็นลิสิเนะสักชาบ้าสิไอเจดีเดียตัวนั้นได้จะใส่บิจาร์เลยเฮ้ก่อนเมียตายดีไม่ดีจารุกูมือเยอะขมุล่ะมาลองกรีบชะตาเลยตายดีไม่ดีจารุกูตัวยาขันดีมากน่าจะปล่อยละลูกไม่สาดจีบจีมันได้เช่นตัวเลยเชิงจาระรอตายความยาเลยมีฮัสวาส่งเลยละเลยแต่บอยเชียมยันละเลยแต่บอยจีมาจีนต้องทำจีนทันละไปรอแต่ก็บอกเนี่ยจะขันเช่าหลักแกเลยไปใจมามันด้วยอ้อถามยาเจ้าขมันลิลิปอลาเลยตาลองกาถามยาอ้อตัวเลยไม่สาจีเลยมันตาตาลาบูจีดีเลยมันตาตาบูนายเอาสโลงยิ้มได้หน้าปอมาตัวยาบุชิดเอาพิพิโอตัวเลยนายเอาสโลงใส่ตาชิบิโดกูคาบไล่ในดอบูนายเอาตาเดียวเช่นเดียกูเดียวจีเลยไม่สาจียาจีดีกูถ้ามันตะไคร้บูหามจีเลยจีดีมาตะกัวกูเลียมยามจันดีบิโดแล้วว่าจะกูต้องจะสไตล์เสียงชาเลย
ทว่าคาปิซาจีชอบได้ด้วยซาบิชิโดก้าวเด็กก้าวเด็กใต้ตู้เย็นเขาสุดาตามโยบะจีเดียนละว่าจะเจ้าไอชิงานเราตุยามิชิโดโลเชื่อเชื่อมันตีดีแบบเนี่ยตุยามิชิโดโลเชื่อเชื่อต่อได้ไม่สาจิมาต้องยามไม่ลงไหนดอกบุใต้ประเทศเมียชิจูเอาแบบไปจ่าเลยจีเดียกูได้สู้เสียไม่ลงชาเป็นเดไม่สาจิโกงเงินมอจิมีได้เลี้ยซาบาร์เรจินีอาลอยาสนายาตายดีไปดีเตียรูโกเตียวินละขมาคุณลูกบาสยาจีและบักขับยาสิเนจันโอสยาตมาจียากรีโกจันโอมาพิบาบุอากูสายาเคเรกิซาเลตลอกาจีเอจายดับพิบาเรเตียรูดับมาหอบบาบุเตียรูโกจะชาเตียรูคลอยไปเลยปะแกตาลูกกาตาเปาโดจีนี่กูตายที่ไปที่ติดเด็บโบชิมาก็ไม่ยากโดนตบท้าไปเลยอาลามาตบดูเลยมาฟูโซมาเขาที่เปลี่ยนไปด้วยจีนี่เปาแหล่เลยลูเล่งานรู้ได้ตัวดูตาลูกกาจีนี่ลงงานไม่กูอากัวทับจุดเด็บที่ท้อไม่ใส่เทมาพาไปสกูอันยาสนาโกสามารถส่งได้พิเศษไปพวกเขามาเลยแกอาลงพิเศษจุดเด็บสนาได้ตายที่ไปที่ยาดูกูจะโดนลักขมาโดไหมอาลงหัวมันตาตาจูซูจ้าเลยดอเร่ตาลูกกาตาโร่จันโอคุตาดีปีติชิตัวบีจันโอเย่อุซงลูกกาเป็นสัตว์ดีปีจีกูชิบยังพบชิบาร์เร่ถ้าหาตาลูกกาจีเอเรียจีดูกูชิบจะด่าในดูดูบาร์เร่เป็นสัตว์จีสุดเลยลูชงมากูจีดีสุดยังสัตว์จีเร่ลูชงบาจีมันได้เข้ามาพับยาเฉินดีเลยเป็นสัตว์จีบาร์มันโดนเราเจ้าอยู่อยู่รู้ไหมจีดีตัวยามจะหน้าปอกาตีมจะหน้าปอกูชุดที่ยาสวยจุดเลยอาลงอ่างออกตัวเลยตาลูกแกเนี่ยอธิษฐานเสร็จแล้วกาตั้งแล้วกาได้กาทุบไปทาร์เลยลอยออกมาป่วยยาจงเวมาหอบปูละมาพูดสูบมาตั้งดอกออกไปเลยเลยหอบได้หอบได้ตาลูกออกมาจงเวไปแล้วสัตว์ตัวลอยออกมาจงเวยาหัวใจหักสองนิ้วละตัวอันยังทรงตับเจ็บปะจริงดีปะตัวยามจะหน้ากูขับยิ้มสวัสดิ์สุดใจจริงสิถ้าเขาก็เดินเดินส่งไก่ถ่านเลยถ้าอย่างละตัวเลยไม่ทราบจริงยังสาวจูเกียดกูลงมาสักนับสิบปีแล้วสักจูจ้าแค่เลยจริงนี่ป่าวเวออาลงอ่อนเด็กจังมาไม่ทราบจริงแล้วยิ่งมาดำเนินเดินช่องพ่อเวนี่บีจริงนี่แต่การเราไม่ทราบจริงจะไม่ว่ามาเตี้ยงเลยไปชิดเลยทำยังประตูจะถ่านเลยถ้าเขาประตูมาตอนนี้มาถามไม่บุต้องอายว่าจริงนี่ถังชาวเนี่ยมาฟูส่งดูมาดำเนินจิตตัวที่ยังเขาไม่เตี้ยฉันตัวกูก็มาลงมาเล็บจิตตัวเลยตัวว่าหัวยันแต่พี่ชายจะเดินมาหอบปูละตัวว่าไม่ทราบจีไอ้ยาวสาวจุ้งก้วยกูจะได้ตัดเดินลงไปถึงจ่าเลยไม่ทราบจียาวสาวจุ้งก้วยกูตัดราประตูเลยทำยังไปเชื่อแม่ตีมาตีจ่าเลยตอนที่พี่ตีจีจีเนี่ยใส่มาลืมยาสีกาชดถุยเนี่ยใส่ด้วยมาเอาเงินทับชุดเดียชาตุยายยันหน้าได้งับยังเฉยเนี่ยใส่จีดีกูลงช่องสองมีบ่มยาเป็นลาบานเนี่ยจีเนี่ยจีนี่กูตอนที่พี่ตีชาดูไปยาบ่เนี่ยตาเล่นได้แบบเป็นปวดจีนป่าเลยจินนี่มาตายในบริชาดูแลเลี้ยงยีสาตาตาหน้านับจะเด็ดจินนี่ยังสนิทชุนละพัชรุ่มจะหนาแล็บจังบะยาป่วยเนี่ยดิโลขันได้ยาวสามยกก่อนลงพื้นจินนี่ซาตัวมันดุตัวก็มันบะปุแต่แม่ยาสนากุตุบลุลุลุสนายมาเลยเดียขันได้จะบ้าไปได้ขมาโจจ้าเปลี่ยนตัวรอตายเสียจีเสียจีความฟุ้งส่งอัฐตายเสียจีลีชัยแดงกันมาหน้าแม่ด้วยว่าเดียธรรมะปรากฏและสาจารอแม่ยิ่งด่าสวาชินเสียดเพื่อนว่าเลยเป็นตัวเย่มูลาสาดิบเจเนตในชาคูเปียตัวชาโรเมแต่ลองการจีมาพยายามที่สุดยาอาลงเอชโนเมแต่ตัวเย่กางจีจินีจะมาชนะบาซีหูช่องจึงเลยลุชนลูกเขาพิบีโนแต่ลองการจะโกทันซอกไหนจะบาซีแต่ลองการตาเย่สุดอมจะตาพุตาทำยาหาข้ามาจีจะคู่ลงไม่ได้มีฮีตัวลีดอเรนาซิเบเคจาเรมิสุมยาอาลงโกทูเจซุตมาเรชิไม่สาดิบรีอันเดียสุดแสนสลันลีกาฮารอติมาเบบิซองตัวแกบีบเชปาเรสลัดเดซาเปแมสลันตลีเรกุเลมิสุมยาสลัดซอมยองอาเปจาบาอุลบจอยเนเปนุสลัยปาเรชิ